తెలంగాణలో తెలంగాణ ప్రజలు చాలా సంతోషంగా ఉన్నారు. మేము రైతులకు మంచి చేస్తున్నాము, మళ్ళీ కూడా గెలుస్తామంటున్నారు కదా. మాది మైబాదు గుద్దలంద లంజోడుకు, కాంగ్రెస్ లంజోడుకులు, మోసం లంజోడుకులు. రెడ్డి కాంగ్రెస్ అప్పుడు అన్నలున్నప్పుడు లంజోడుకులకు వచ్చారు కానీ అన్నలు పోయలే. ఎక్కడ పింఛన్ వస్తుందా నీకు? పింఛన్ వస్తుంది. ఎంత వస్తుంది? 2000 వస్తున్నాయి. 4000 ఇస్తాడు కదా. ఉత్త మాటలు, ఉత్త మాటలు. ఇప్పుడు ఇక్కడ పింఛను ఇట్లా బిచ్చం వేసినట్టు 2000 ఇస్తున్నాడు. నేను వచ్చాగానే 4000 ఇస్తాను కానీ ఆమె గుద్ద వాడు తల్లి లంగ పోగుల మొట లంగ లంజోడుకు వాడు రేవంత్ రెడ్డి గాడు ఆదురుబీకిన పనికిరాడు లంజోడుకు. ముఖ్యమంత్రి అట్లా తిట్టొద్దు. అట్లా తిట్టొద్దు అంటే కడుపులో మస్తు లంజోడుకు పోలీసు వాళ్ళు లేకపోతే వాడిని సావనే తెంగుతాం. పోలీసు వాళ్ళని అడ్డం పెట్టుకుని వస్తాడు లంజోడుకు. వేస్ట్ లంజోడుకు. కాంగ్రెస్ లంజోడుకులే మోసం.